এহানরে পরিচালনা করানির কা বুলিয়া আমার সাহিত্য পরিষদর রাজ্যিক কার্যকরী সভাপতি ডাঙরিয়া কবি শত্রুঘ্ন সিংহ গিরকরে সভার আসনহান লনার কা বুলিয়া আমি হেইচা করুরি। মি এই প্রস্তাব মুখ্য অতিথি হিসাবে আমার সাহিত্য পরিষদর উপদেষ্টা কবি সাহিত্যিক ডাঙরিয়া করে আসনহান লনার কা বুলিয়া আমি হেইচা করুরি। উপদেষ্টা পটেলাই তুলে না হয়। আমি না বল, না বলতে পারি। এই বিশ্ব কবিতা দিবস উপলক্ষে সাহিত্য পরিষদর লাংকরা এই অনুষ্ঠানে মুখ্য অতিথি হিসাবে সাহিত্য পরিষদর কেন্দ্রীয় কমিটির প্রাক্তন সাধারণ সম্পাদক কবি সাহিত্যিক ডাঙরিয়া মথুরা সিংহ গিরকরে আসনহান লনার কা বুলিয়া হেইচা করি। বিশিষ্ট অতিথি হিসাবে সংস্কৃতি পরিষদর কেন্দ্রীয় কমিটির প্রাক্তন সাধারণ সম্পাদক তথা শিল্পী গীতিকার ডাঙরিয়া নারায়ণ সিংহ গিরকরে আসনহান লনার কা বুলিয়া আমি হেইচা করুরি। আমার আজিকার বিশ্ব কবিতা দিবস যেহান আমি করাত উবাসি, এহান আমি আমার মেহেরপুর লয়ার নাংফিটা নাট্যকার কবি বিজয় কুমার সিংহ গিরক, যে গিরক আমার সমাজর কণ্ঠশিল্পী আগো, গিরকর থদাত্ত যেবাকা আমি কবিতা হুনিয়ার হাবি আ করে চেয়া থাইয়ার, ঔ কবি বিজয় কুমার সিংহ গিরক আমার কাদাত নেইলেও গিরকর ইকরা লেরিক কবিতা হাবি আছে। বারো আজিকার এরে বিশ্ব কবিতা দিবস এহান আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়নর মেহেরপুর আঞ্চলিক কমিটির প্রাক্তন কর্মী সুশান্ত সিংহ গিরক আজি 3 দিন, 4 দিন আগে দৌল, রেংটিরগো সময় আহান আমি মেহেরপুর আঞ্চলিক কমিটির পক্ষত্ত করি যত আন্দোলন করেছি, এই আন্দোলনে জড়িত আছি সুশান্ত সিংহ গিরকর তত্ত্বাবধানে আমি নিমাচান হাই স্কুলে স্টুডেন্টস ইউনিয়নর বারাত্ত পয়লা শহীদ রাজবাবু জয়ন্তী করেছিলাম, ঔপেইত সুশান্তর ভূমিকা আছে। আর আজিকার বিশ্ব কবিতা দিবসে আমি বিজয় কুমার সিংহ বারো সুশান্ত সিংহ গিরকর নাঙে নিঙে উৎসর্গ করিয়াই আমার এই বিশ্ব কবিতা দিবস এই অনুষ্ঠানে আমি অকরাত যিয়ারগা। তো গিরিগিথানি, আজি এই বিশ্ব কবিতা দিবস কিয়া, কিসাদে আহি? বিশ্ব কবিতা দিবস এহান কিয়া বারো কিসাদে আহি? পয়লা কুম্পেই অসিল, ঔহানর সম্বন্ধে খানি পারা আমি মাতুরি, ঔহান ছাত্র যেতা আছো হুনিও। 1999, 21শে মার্চ রাষ্ট্রসংঘর 30তম সাধারণ অধিবেশন যেবাকা প্যারিসে অসিল, ঔ প্যারিসে পয়লা 1999 সনে আরম্ভ অইলহান বিশ্ব কবিতা দিবস দিন এহান, আর ঔ বছরেত্তই বিশ্ব কবিতা দিবস আরম্ভ অইল। বিশ্ব কবিতা দিবস করানির পিছনে, করানির পিঠিত ইয়োহান আহাতাই আমি আগর তুলো আগর যোগাযোগ, কমিউনিকেশন, ভদ্র যেহান কমিউনিকেশন। এমনি তো আগর লগে আগই ফাগি করিয়াও যোগাযোগ করিয়া, গালিয়াও যোগাযোগ করিয়া, লাগিয়াও যোগাযোগ করিয়া, ভদ্র যেহান, জেন্টল যেহান কমিউনিকেশনহান কবিতা। কবিতার মাধ্যমে যেবাকা আগই আগর লগে যোগাযোগ করে, দেশ আহানে আরাক দেশ আহানর লগে যোগাযোগ করতারা, কবি আগই আরাক দেশর কবি আগর লগে কবিতার মাধ্যমে যোগাযোগ করলে হবা অইতই এবং ঔ হবার লগে এ ভাষার মানু আগই আরাক ভাষার মানু আগর লগে যোগাযোগ করে। ঔহান কন্টিনিউ পৃথিবীব্যাপী চলিয়া যানার কা বুলিয়াই এরে বিশ্ব কবিতা দিবস এহান 1999 সনাত্ত পুরি আরম্ভ করেছিহান। আমি ঔ দিবস ঔহান রাষ্ট্রসংঘর ইউনেস্কো যেগো আছে, তার তত্ত্বাবধানে আজি পেয়াও চলে। আজি হুদা রাষ্ট্রসংঘর ইউনেস্কোর ঔ প্রস্তাব ঔহানরে কেন্দ্র করিয়া, হুদা আমার বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া নাগই, আজি সোশ্যাল মিডিয়াত দেখলে শিলচরর জাগায় জাগায়, অফিসে অফিসে আজি পুরা চারিওয়ালা বিশ্ব কবিতা দিবস। মোরতাও তিনহান নিমন্ত্রণা আছে, কিন্তু মি তিনহান ক্যান্সেল করলু। মানে আজি কন্টিনিউ চলেছে, রাতি পেয়া চলতই। হুদা আমার শিলচরর য়ারিহান দরিতা। কিন্তু পৃথিবীব্যাপী সোশ্যাল মিডিয়া হাব্বি দেশে, হাব্বি ভাষাভাষিক গোষ্ঠীয়ে বিশ্ব কবিতা দিবস পালন করতারা। তানুর লগে আমিও একসাথে আজি আমার লয়াগ সাহিত্য পরিষদর শোতে বারো বেদে সাহিত্য পরিষদর পক্ষত্ত পুরি আমি এরে মাইক সেট এহান পৌরু লইলাং হ্যাঁ, এবং এহানর উন্মোচন করানি পৌনিঙে আমি কি করে উন্মোচন করতাং? মনাত 21শে মার্চ করে রাখবে। এই বিশ্ব কবিতা দিবসর দিনে পালন করতাং নাই, আমার মাইক সেট এহান একসাথে আমার হাবি কবি শিল্পী হাব্বির নারলো আমি আজি এহান হাব্বিয়ে। তবে বিশেষ করে সাহিত্য পরিষদে নাগই, হাব্বির নারলো আমার এরে সেট এহান আমার সমাজর কা বুলিয়া এহান উন্মোচন করে দাঁড়ায়। এহানর লগে কবিতাহান পাকরতৌ আজিকার দিনে, ঔহান লই করিয়া মি হবা দে, অন্য কামাই তুমি যাও দিগা। কবিতা চ্যানেল লাইভ করে দিতাম। না। আচ্ছা, খানি পর আগে আমি মাতলু যে প্যারিসে যেহান বিশ্ব কবিতা দিবস পালন করানির কথা মাতেছি, আগরতলা আগর যেহান কমিউনিকেশন যোগাযোগ ঔহান। মি গেলগা মাসে বেঙ্গালুরু world literary festival যেবাকা অসিল মাঝে পৃথিবীর প্রায় 60হান দেশত্ত ডেলিগেট আসিলা। ঔ ডেলিগেটরে মি রিকোয়েস্ট করেছিলুতা, গাজা প্যালেস্টাইনে যে যুদ্ধহান চলের, একেবারে দহিয়া লই গেল দেশহান। ইসরায়েলে, আমেরিকায়, এবাকা মানে ডেইলি পুরা দহিয়া লই আছে, মাটিত বারো বোমা পড়ের। একেবারে দেশহান দহিয়া হয়ে যায়। তো ঔহানর গজে পৃথিবীর সাহিত্যিক যেতা পুনসি, ঔতারাং ডেলিগেট নাঙে মি কবিতাহান ইকরিয়া হেসা করেছিলুতা, যে ঔ দেশে যুদ্ধতা কিসাদে বন্ধ করানি। ঔহানর গজে তুমি প্রস্তাব আহান নিয়া, যাতে আমার কবির যেতা সাহিত্যিক আওয়াজ আগো, আমি রাষ্ট্রসংঘ খবর দিতে পারি, কবিতাহান ইকরেছিলু। ঔ কবিতাহান ইকরানির প্রায় 15 দিন পিছেদে, সম্মেলন এহান লইয়া গিয়া ফিলিপাইন্সর সাহিত্যিক আগো, যে ভারতে আসিলি, তেই গিয়া মোর কবিতাহানর গজে তেই আরাক কবিতাহান ইকরেছে। এরে মি কমিউনিকেশন যেহান মাতেছিলু। তাহলে ফিলিপাইন্সর ঔ ইংলিশলো লেখেছে। ঔ কবিতাহান ভয়েস অফ আসাম। কবিতাহান লেখে তাতে ভয়েস অফ আসাম। মানে মোর কবিতাহানরে তেই ধরে এতা ভয়েস অফ আসাম। বারো ঔ ভয়েস অফ আসাম ঔহানর মাঝে যে ভাষিক গোষ্ঠীর মানু মাতেছে, ঔ বিষ্ণুপ্রিয়া মণিপুরী। মানে তেই কবিতাহানাতে এতা মাতে গেছে। পয়লা গজে দেছে ভয়েস অফ আসাম, মানে পিছেদে বিষ্ণুপ্রিয়া মণিপুরী। এ শব্দ পয়লা ভয়েস অফ আসাম, পিছেদে বিষ্ণুপ্রিয়া মণিপুরী। শব্দ যে প্রয়োগ করিয়া তেই ইংলিশ কবিতাহান ওয়ার্ল্ড ওয়াইড এরে দেছে। আর ওরে প্যারিসর যেহান চিন্তাধারা ঔহান, মিও কামে লাগিল, বুলতে তেইও কামে লাগিল। যতগো আছি, হাবিয়ে পাকরেছি, কিন্তু আরোই রিয়েকশন করলো আর কি। জাস্ট মি ঔহান পাকরিতা। আর মি আজিকার অকরা হদে মি পয়লাকার মোর কবিতাহান মি পাকরুরি। তি ইল করে দে পথ, আটকা মানুর পথেদে। তি ইল করে দে পথ, আটকা মানুর পথেদে। শব্দ, তি মলিন অ কঙালা। শব্দ, তি মলিন অ কঙালা, ঙক করে পারিবি ফিরে আহান বিধ। শব্দ, তি মলিন অ কঙালা, ঙক করে পারিবি ফিরে আহান বিধ, তোর অন্তরের হৃদির শাখা নেইকর, তোর অন্তর হৃদয়র শাখা নেইকর, কলকরে পারিল মিমাংহানাত আয় মনুষ্য। যেতার থতা অইয়া জরম অবি, শব্দতা মনুষ্যর থতা অইয়া জরম অবি। আমার শব্দতা, আমার থতাত্ত জরম অইল। সব মনুষ্য যেতার থতা অইয়া জরম অবি, তানুর মন মানসিকতা বারো বিবেক চেয়া পহরে আই জনম এহান নাইলেতে অসার অপরে, অসারে অইলেতে জরম নানাই বালা। ওরতে তি হৌদিন নামসার হাতি ফেরিয়া শহীদরে বাটোয়ারা করে দিলে হিনচাপি মেইথঙে। ওরতে হৌদিন তি নামসার হাতি ফেরিয়া শহীদরে বাটোয়ারা করে দিলে হিনচাপি মেইথঙে। তি মহিষাসুর মর্দিনীগ অনা থকসিল নোয়ারলে, মি শব্দরে মাতুরিতা। তি মহিষাসুর মর্দিনীগ অনা থকসিল নোয়ারলে, মাতে দিলে শহীদ দিবস পারমিশন লইয়া করানি বুলিয়া। মাতে দিলে শহীদ দিবস পারমিশন লইয়া করানি বুলিয়া, যেমন বাকি মানু এতারে তি অজ্ঞান করে দিলে। অমানুষ যেতা সরপটিয়া তারা তানুর ঔরসে তি জরম। অমানুষ যেতা সরপটিয়া আত্মারা তানুর ঔরসে তি জরম অইলেতে তি অসার অইতেই, এ সংসারে তি জিনা করে নোয়ারতেই, নোয়ারলেতে জরম নানাই বালা। তিতে দেহে দেহে আউরিগ, তিতে দেহে দেহে আউরিগ, তি বিপদে বেলাউরি উতা জাতদ্রোহী অসি, তি বিপদে বেলাউরি উতা জাতদ্রোহী অসি, সমাজদ্রোহী অসি, উতাই আসলে দেশদ্রোহী, তি হারপাসর শব্দ, তি মলিন অ, ও কঙালা পারিসে। ঔরে বুড়া, ঔরে বুবা অইয়া আ করে কচ্ছাপার সানে চেয়া থাইতারা। ঔরে বুবা অইয়া আ করে কচ্ছাপার সানে চেয়া থাইতারা। ঔতা চিনে চিনে তি তানুর থতা অইয়া নিকুল, তানু জ্ঞানী অকা, বিবেকবান অকা, পাকা বিচার করিল পাঙ্কাল, তানুরে মানু করে দে অইলগা, হুসা হকা, তানু মানু অকা, লাজেহান কিহান হারপাকা। এতাহারি পাকরিয়া, রাধাকুণ্ড ত্রিবেণী সঙ্গম বুলিয়া, এতাহারি পাকরিয়া, রাধাকুণ্ড ত্রিবেণী সঙ্গম বুলিয়া, বিবেক বিচার আচার কিত্তাও বৌনা করে দিলেতে, লাজ পেয়ার আমি সিরিসি মেইথঙে তানুরে দেখলে। এতাহারি পাকরিয়া, রাধাকুণ্ড ত্রিবেণী সঙ্গম বুলিয়া বিবেক বিচার আচার কিত্তাও বৌনা করে দিলেতে লাজ পেয়ার আমি সিরিসি মেইথঙে তানুরে দেখলে। সভ্যতার বাগানাহান ইমে তিহে লেঙ্গরি দেইব। সভ্যতার বাগানাহান ইমে তিহে লেঙ্গরি দিতেইব। হৌদিন সভাহান অইয়া ইলুতা। হৌদিন সভাহান অইয়া ইলুতা। কি হারৌহান তানুর বচন ভঙ্গি উতালো। হৌদিন সভাহান অইয়া ইলুতা, কি হারৌহান তানুর বচন ভঙ্গি উতালো, তিহে করলে তানাই। আইতে বারো শহীদরে বাটে দৌড়ি লামেসত শহীদ দিবসর অনুমতি বিচারিয়া ডিগ্রি তারে সানাপ্পা তলে রৌতলে নিয়া দিলেগা। তি বিবেক মাং করে দিলে, নামসার হাদি ফেরে ফেরে নিকুলুরি মাহিতে মানিজ্যতাহান থদে। নামসার হাদি ফেরে ফেরে নিকুলুরি মাহিতে মানিজ্যতাহান থদে। আইতে ঔরে আহিয়ার অসভ্যর জুকুহান আলথক করে দিলে, হিনচাপির সুরে রূপহানও অসাদেই অসিলে। তি অমাটিক অজ্ঞান নাই, ও কঙালা পারিসে, ও পাছত গোপারা, তোর চারিবারা যেতার থতা নেই, আহি নেই, নেই কান, তানুর থতা ফুটাদে ইমাঠারে। যেতার থতা নেই, আহি নেই, নেই কান, তানুর থতা ফুটাদে ইমাঠারে। আর না নেই করে দি আমার ইমারে। আর করে দে ঔরে, ঔতারে, যেতাই গণতন্ত্র পাহুরিয়া, হিংসায় মত্ত অইয়া, analyst, panelist, analyst, panelist অইয়া মনের সাথে তোরে ব্যবহার করতারা ঔতারে, এনালিস্ট আগো করে মাত্তারা, এনালিস্ট আগো কারে মাত্তারা, প্যানেলিস্ট আগো কারে মাত্তারা, ঔতা হিকাদে বাকাতে, তি হবা অইলে হে, তি হবা অইলে হে, তানুর নান মেইথং তা দেখতাম। এপেই তি মাতুরি, শব্দরে মাতুরি, ওয়ার্ড। তি হবা অইলে হে, তানুর নান মেইথং তা দেখতাম। এপেই আর এখন তাই, আমার অন্তরে বাজে বাকা খারাপতা চিন্তা করে আর কি। মেইথং আনখানি, অন্য নমুনারও। এবেদে খারাপ চিন্তা অনার লগে লগে মেইথং এহান অন্য নমুনা অর। এ দিয়ো পেত্ত পুরিনি বোধহয় শব্দগো কিন্তু হবা শব্দগো না। জানি। এপেই যেবাকা অন্তর পরিষ্কার অইতে, নিরালাহান পরিষ্কার অর, উবাকা গিয়া শব্দগো হবা শব্দ নিব। তি হবা অইলেহে তানুর নান মেইথং তা দেখতাং। দেহানিদে তানুর নান মেইথং, তিতে হারপাসত নাই, কৈহান দ্বার খুলিয়া আয়া, কার থতাত কিসাদে জরম অইল। শব্দ মানে বুলতে কৈহান দুয়ার খিড়কি খুলিয়া আয়া, থতাহান অইয়া নিকুলে। তিতে হারপাসত নাই, কৈহান দুয়ার খুলিয়া আয়া, কার থতাত কিসাদে জরম অইলহান। মানু মানু এতারে মনুষ্য করেদে হারপাকা এবাকাতে এ বিশ্ব এগত আর মনুষ্য নেইতা নাগই। শব্দ, তি মলিন অ, ও কঙালা, পারিসে। জরম অ হুদা মনুষ্যর থতা অইয়া, আর অমানুষ না করেদি মানু এতারে, অন্তত যেতাই নামসা পিত্তারা, যেতাই নামসা ইয়া করতারা, যেতাই বছরাক নেই তীর্থ বুলতারা, যেতাই আমার সংস্কৃতি এহানরে গজে গজে দে থইয়া, ভিতরগরে কুমসারিগো করে থসি তানুর থতা অইয়া, হবা জনম আহান পা, জিনাহান পাক, তি সাত লেহাও ফুল সাকয়া, পিদকা বৌয়ে ইমা ইন্দলে। তি সাত লেহাও ফুল সাকয়া, পিদকা বৌয়ে ইমা ইন্দলে। তি সাত চিনিচাম্পার আসাংপা পাতার হাদিত। তি সাত চিনিচাম্পার আসাংপা পাতার হাদিত। তি সিদারিয়া পর সিঙারের গতে লোকরকা বিয়ান বেলুকা। তি সাত সিকংলির কাটার হাদিত। চাকা মৌনাইয়া শব্দ, তি গঙালা গত পাকা নাকে শব্দ, তি জরম অ পাছত গো পারা ফিবামে মেলবাদা আহি শব্দ, তি জরম অ নুংসিনারে খুলবতা বিভাজত কান শব্দ, তি ইলকরদে পথ আটকা মানুর পথেদে। নমস্কার।